ముందు ఈ వీడియో చూడు, తర్వాత దీనికి వచ్చిన ఫన్నీ కామెంట్స్ చూద్దాం. ఏంటా ఎవరు కాల్ చేశారు నంబర్ చెప్పు. ఎవరు పేరు అదేంటిది ఎవడు బాత్రూమ్ సీతారామ నంబర్ ఏంది బాత్రూమ్ సీతారామ అమ్మ నీ ఇంగ్లీష్ స్టార్ట్ చేద్దాం. మా అమ్మ క్లాస్ ఐరన్ చేసే అంకుల్ నెంబర్ ని ఐరన్ మ్యాన్ అని సేవ్ చేసుకుంది. మా అయ్య కరెంట్ ఆఫీస్ నెంబర్ ని కరాటే ఆఫీస్ అని సేవ్ చేసుకున్నాడు. మా అమ్మ గోల్డ్ షాప్ అంకుల్ ని శ్రీను బంగారం అని సేవ్ చేసుకుంది. చూసి స్టన్ అయ్యా. మా డాడీ రామయ్యని రమ్య అని సేవ్ చేసుకున్నాడు. మా అమ్మ శివాలయం పంతులు అయితే శవాలయం పంతులు అని పెట్టుకుంది. ఏం మాట్లాడుతున్నావురా, నరాలు కట్ అయిపోయింది. మా చెత్త తీయడానికి వచ్చే అంకుల్ పేరు చెత్త అంకుల్ అని సేవ్ చేశా. అరే ఏంట్రా ఇది? మా అమ్మ అయితే చీరలు అమ్మే అతని పేరు శారీ సీను కాకుండా సరే సీను అని పెట్టుకుంది. దీనికే షాక్ అయితే ఎలా, మా అత్త గుడ్ బై సీను అని సేవ్ చేసుకుంది. వాడు హోల్సేల్ ఎక్స్ షాప్ వాడు. మా ఫ్రెండ్ అపార్ట్మెంట్ వాచ్మెన్ నేము వాటర్ కింగ్ అని సేవ్ చేశాడు. ఏంటిరా అంటే వాడి పేరు గంగరాజ్ అంట. చదువుకొని పట్టబద్దుడు. మా కిరాణా షాప్ అంకుల్ పేరు కరీనా అని ఉంటాది మా అమ్మ ఫోన్ లో. మా అమ్మమ్మ ఎల్ అంజయ్య నేమ్ కి లంజయ్య అని సేవ్ చేసుకుంది బ్రో.